예, 앞에서 보다 이제 강댕이고, 강댕이로 열심히 해주셨습니다. 여러분, 어때요? 저희 잘하고 있나요? 감사합니다. 즐거우십니까? 한 번 더 즐거우십니까? 저희도 즐겁습니다. 저희 집 앞에 한림대학교 병원이 있어요. 저희 집 앞에 한림대학교 병원이 있는데 거기서 치우를 많이 받았거든요. 학교를 지나가게 되는 게 정말 중요한데요. 여러분, 저는 한림대학교 다닙니다. 여러분, 저희는 벌레가 되게 많아요. 조심하세요. 아니요. 그냥 밥도 먹고 있어요. 추천은 뭐가 유명할까요? 황파이! 닭갈비 맛있어요? 멋있다. 먹으러 가려고 했어요. 아니, 저희가 오늘 먹으러 가려고 했는데, 먹으러 가려고 하면 그냥 메이저님께서 밤을 새야됩니다. 다음날 새야됩니다. 다음 날 새야됩니다. 저희 내일 보실 거예요? 저희 뮤비? 집에서 TV로도 보실 수 있어요. 네, 참 공중파 음악 방송인데요. 네, 맞아요. 네, 맞아요. 네, 맞아요. 축하드립니다. 축하드립니다. 어저께 많이 응원해주세요, 뮤직비디오. 아, 정말 아니에요. 떠나고 싶지 않네요. 혹시 저희의 대표곡 드리버리트 음악도 맞으세요? 네. 드리버리트 음악도 맞으세요? 드리버리트 음악도 맞으세요. 예! 오늘 다 아시는 거예요, 이거? 어딜 가도 운동도 다 아시네요. 여기가 제일 현실에서 드리버리트 음악도 맞으세요. 여러분, 짱이에요! 저희가 가본 대학 침대 중에서 지금 제일 우선, 제일 우선, 제일 우선, 제일 우선. 우와, 정말이에요. 얘네분들은 또 해주시는 역할 분들도 감사드립니다. 학교에 가야 되는데 밀지 마세요! 밀지 마세요! 여기 옆엔 조금 위험해! 여기 조금 위험해! 안 돼! 옆에 한 번 더 깔아봐! 한 번 더 깔아봐! 한 번 더 깔아봐! 한 번 더 깔아봐! 여러분! 해 치지 않아요! 여러분! 제가 진짜 깜짝 놀랐는데 여기 이분들만 계시는 게 아니라 겉온배경이 보람이었어요! 맞아요! 저희 잘 몰라요! 안녕하세요! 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 옆에도 안녕하세요! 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 왼쪽! 안녕하세요! 안녕하세요! 살짝 본인에게 존맨 박수님이 살짝 붙여주신 것 같아요 저희 다 보여요! 좋아요! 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 저희 방연대로 한 번 인사드릴까요? 좋아요! 나연아가 방연되고 오른쪽 가운데 왼쪽 이렇게 인사시켜주세요 네! 오른쪽만 더 가입시다! 안녕하세요! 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 아이 comme이난 왼쪽 안녕하세요! 안녕하세요! upcoming & 아세요! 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 이번엔 1초! 아세요! 지금 너무 궁금했어요 너무 궁금했어요 여러분 혹시 치시는 분 치시는 줄 알았죠? 그러면 저희가 이제 퍼프다니티 해도 되어야죠 당연하죠 저희가 4곡을 준비했는데 지금 벌써 3곡을 했어요 마지막 곡이에요 아쉬워요 아쉬워요 뭔지 아실 것 같아요 마지막 곡인데 저희가 힘낼 수 있도록 손을 가져주세요 오늘 완전 즐기러 가세요 저희 바이오하고 힘내셨으면 좋겠어요 뜨겁게 즐기시고 조심히 기가하시면 좋겠어요 네! 뜨겁게 즐기시고 저희 조심히 기가하시면 좋겠습니다 오늘은 재밌게 놀다가 조심히 마치게 하시면 돼요 네! 정말 조심히 집에 있기로 오셨으면 좋겠습니다 오늘 같은 날 즐겨해줘요 안 그래요 여러분? 네! 오늘 밥 먹어줘서 정말 고마워요 잔잔했어요 네! 네! 분명 저희 멤버들은 차 안에서 정말 빚을 하듯이 자고 왔는데 이렇게 깨어나서 정말 신나게 솔직히 저희가 저희 무대를 힘을 드리려고 왔는데 왜 저렇게나 이 보고 싶었어요 저희 진짜 살아났어요 지금 여러분 감사합니다 감사합니다 그럼 마지막 곡 저희 사이틀 곡 드릴까지 많이 응원해 주시고 저희는 물러나겠습니다 지금까지 1차 러비 아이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  Let's go I'm teaching my food I'm teaching my food